단풍을 즐기러 떠납니다. 어머, 금아씨 지금 뭐하고 계시죠? 너 옷이 어두워서 잘 안 보여. 정말? 안타깝게도. 도착을 하기는 했는데 어디로 가야 할까요? 어떤 젊은이가 알려줬어요. 위로 그냥 쭉 올라가면 된다고. 위로 올라가면 저건가? 저건 거 같은데? 일단은 벌판이 나오고요. 저건 거 같은데? 우리가 2박 3일 동안 머물 진짜 곳입니다. 빵집 없네. 여기 그냥 주차할 수 있다고 했는데. 일단은 우리가 도착을 했고, 이곳은 그 서커스 하던 그 바겐을 이렇게 다시 새로 고쳐가지고 숙소로 이용을 하고 있네요. 여기를 어떻게 들어가야 할까요? 일단 문을 열고 들어가시고. 열쇠가 꽂혀 있다고 했는데. 우리의 식량들이에요. 이걸로 2박 3일 동안 맛있는 거 많이 해 먹고 그렇게 지낼 거예요. 우유도 넣고, 오뎅도 넣고, 그리고 우리 아침. 기린이 저는 이거를 키기 전에 부를 거라고 생각했어요. 근데 부르지도 않고 우와. 짜잔. 어쩐지 어디서 막 타닥타닥 소리가 나더라니. 서프라이즈야. 엄마. 불을 켜놓으니까 좀 분위기가 사는구나. 기리씨, 물이 끄는 것 같은데 뭐 하시려고 그러시는 거죠? 기리는 이렇게 커피를 내린다. 뜸을 들이는 거지 왜? 이럴 줄 알았어. 이렇게 대화를 나누면서 하는 게 중요한데. 내려가니? 내려가고 있어. 빨리빨리 좀 부어줄래? 빨리빨리 부으면 안 되고 이게 물을 부을 때마다 색깔이 바뀌어. 해야 되니까. 기리는 커피를 내린 후 배구공에 바람을 넣습니다. 이것은 이제 또 다른 경기를 앞둔 구마를 훈련시키기 위한 그런 용도죠. 기리는 배구공을 찍어달라 하지만 저는 공을 찍고 싶지 않아요. 다 됐다고. 엄마.
구마는 또 그새를 못 참고 공의 바람이 잘 들어갔는지 확인 중이에요. 어때? 잘 들어간 것 같은데? 무서워. 계속 비가 와가지고 해는 못 볼 줄 알았는데 이제 해가 질 시간인가 봐요. 두 시간 운전을 한 길이는 뻗었다. 배구공을 풀어놓은 채로. 그게 무슨 말이야? 불어넣다니 배우공을. 자다 일어난 그는 불을 점검한다. 저거 불편하지? 뭐 안 했어? 안 했어. 저 안에 저 작은 장작을 키면 불이 살아나. 금방 타니까. 그리고 위에다가 큰 나무를 넣으면 다시 살아나지. 그리고 이거 조심해. 이거 물 혹시 끓고 있니? 아니. 와, 이 하트 한번 찍히면 진짜 뼈도 못 추릴 것 같아. 진짜 뾰족하다. 구마씨 혹시 벌써 잘 준비하나요? 오늘 저녁은 어묵탕이에요. 전부 다 건져내고 표고버섯만 다시 잘라서 넣어줄 거예요. 그냥 표고버섯보다 말린 표고버섯을 이렇게 해서 쓰는 게 더 맛이 좋더라고요. 그건 뭐죠? 이거는 물을 못 사가지고 콜라비를 샀어요. 이것도 시원하겠죠? 반쪽 같군요. 좋았어. 인덕션에서 끓여서 그런지 이 국물이 빨리빨리 끓질 않네요. 여기까지 와가지고 단어를 외우겠다는 기린씨. 이상하다. 빠진 것 같은데? 이거. 정답. 물에 하나 빠짐. 그냥 꼬치 꽂아가지고 부탄가스 끓여가지고 먹어야겠다. 기린, 내가 너부터 하나 덜어줄게. 그래. 오, 다 익은 것 같다. 이 식물들이 물에 빠져가지고 육수를 내었기 때문에 매우 깊은 맛이 날 거야. 맛있게 먹어. 양념장에 마늘 넣으니까 괜찮네. 그래? 국물. 맛있다.
이거 불 꺼낼 마요? 응? 우동사리도 넣어보았어요. 괜찮아? 감자 페스트. 언젠데? 지났어. 근데 감자 축제는 뭐 해? 감자튀김, 감자 프라이드, 감자전, 감자 스프, 진짜 뭐 감자볶음, 감자깡, 감자탕. 그만해. 기린의 책상은 항상 어지러운 것이 특징이다. 도대체 무엇으로 저렇게 어지럽히는가? 야, 고마워. 지금 여기를 어떻게 만들게 됐는지 그거에 대한 책을 만들어 놨어요. 처음에 이 서커스 차 같은 걸 하나를 사가지고 이거를 거의 6년에 걸쳐서 개조를 했대요. 어머나. 엄청 오래 걸려서 만들었네요. 내가 밤을 굽고 싶어가지고 삼겹살 구워 먹자고 한 건데 갑자기 이걸 보니까 그냥 여기에 밤을 구워도 됐겠다는 생각이 드네요. 지금 기린이 밤을 구워보라고 줬거든요. 한번 던져 넣어볼게요. 이거 어디에 던져야 돼? 너무 밑에. 야! 너무 멀리 던졌어. 어떡해? 괜찮아. 옆에 그 있어. 그래? 삽 있어. 이따 보자, 밤. 지금 밤 던져놨던 거를 지금 꺼냈는데 밤이 진짜 익었어요. 어머, 어머나! 98% 익었네요. 혹시 그 말은 2%가 부족한 말인가요? 봐봐요, 여기 이렇게 타버렸어요, 한쪽 면은. 2% 부족할 때. 맛있다. 이제는 잘 시간. 밤이 터지든 말든.